মোটর বাইক দেখরা নি, তিনজন চাইরজন লইয়া, চাইরজন লই দিছে, দেখরা নি? চাইরজন লইয়াও টিপ মারের মোটর বাইকে, এটা আসলে বোঝা যাচ্ছে। তবে মোটর বাইকর কারণে পুরুষ মানুষ যারা আছইন, পুরুষ যাত্রী যারা আছইন, তারা মোটামুটি একটা অবস্থান নিতা পাররা, কিন্তু মহিলা যাত্রী যারা আছইন, মহিলা লইয়া যারা আছইন, শিশু বাচ্চা লইয়া যারা আছইন, তারা কিন্তু খুব বিপাকো পড়ছইন এবং এই অবরোধটা আসলে যাত্রী অকলরে ভোগান্তিত ফালাইছে। আমরা এই বিষয়টা আপনারার গেছে তুলিয়া দিলাম সারা দিন থাকি, আজকে থাকিও। তবে যে বিষয়টা অইলো কি, সিএনজি শ্রমিক অথবা ট্রাক শ্রমিক, পাথর শ্রমিক, তারার যে ন্যায্য দাবি দাওয়া তুলিয়া ধরছইন, তারার বিষয়টাও বিবেচনাত আনার দরকার, আর আনিয়া এই ভোগান্তি থাকি বাঁচানি দরকার। মহামারী করোনায় গেছে গি কতদিন, এখন যদি আবার এই অবরোধর কারণে মানুষ বিপদে পড়ে, তাইলে তো অনেকটা প্রবলেম। অউ দেখউক্কা মোটরসাইকেল লইয়া তারা বই থাকছইন, যাত্রী অকলর কথাবার্তা চলের, কে কুনানো যাইবা, তারা ভাড়া বুড়া ফুরাইরা লইয়া যাইবা। অউ দেখউক্কা মোটরসাইকেলর টিপ দুমসে চলের, মোটরসাইকেল ফাটাফাটি টিপ দিরা এবং ফাটাফাটি ব্যবসা চলের। আমরা ওদিকে একটু দেখাইরাম কুমারগাঁও বাস টার্মিনাল, এটা কুমারগাঁও বাস স্ট্যান্ড। অখান থাকি আমরা দেখাই, আপনারা থুড়া করিয়া দেখাই। আমরা প্রায় জাগাত দেখছি যে মহিলা যাত্রী অকলর লাগি বেশি সমস্যা অই যায়, পুরুষ যাত্রী বিভিন্নভাবে যাইতে পারে, কিন্তু মহিলা যারা আছইন এরা কিন্তু অনেকটা বিপাকো পড়ি গেছইন। আর মোটরসাইকেলে তো আসলে মহিলা যাইতা পারইন না, মহিলা যাওয়া সম্ভব অর না, যার ফলে মোটরসাইকেলর বিষয়টা অনেকে অনেকভাবে দেখা। তো সুনামগঞ্জ টিপ মারলাম, গাড়ি নাই, প্যাসেঞ্জারে অনেক কষ্টর মাঝে আছে। সুনামগঞ্জ কত? 700 টাকা। কয়জন? আরেকজন লইমু, দুইজনে 700 টাকা। দুইজন সুনামগঞ্জ লইয়া তিনজন যাইবা গিলা, এই যে বড় মোটরসাইকেল। মোটরসাইকেলে তো শক্তি আছে। হ্যাঁ? শক্তি আছে মোটরসাইকেলে। আরো জন লইবা নি? তে আরো দুইজন, অন্য দেখলাম এখন চাইরজন লইয়া যার, চাইরজন লইলা। চাইরজন লইতে তো ডেঞ্জার হয়ে যাবে। গাড়ি তো মাঝখান ভাঙিয়া পড়ে যাবে। তাইলে চাইরজন লইয়া যে যায় যারা। না, এরা তো আমাদের 700 লই দিল। ঠিক না ভাই, 700 টাকা তো এখন তো তুমি যাইতে হইব রে ভাই। যাইতে হইব তো, 700 টাকা দেওয়া লাগবে। যাইতে হইব। ও, হুজুর কই যাইতা, হুজুর কই যাইতা? হুজুর কই যাইতা, যাও গা। আচ্ছা নি। যাই হোক, আপনারা দেখরা, দুমসে টিপ চলের মোটরসাইকেলর দুম ধাক্কা, আর যে যেলা পাররা অলা লইরা, কুমারগাঁও বাস টার্মিনাল আমরা আছি। কই যাইতায় তোমরা? কই যাইতায় রে বউ? কয়জন? কত ফুরাইছো? দুইজনে? আর আপনারা কত কইরা? 400। তো অইছে নি তে? মানে মাঝখানো আটকি গেছইন। আর দেখইন কম বেশ করিয়া। যাই হোক, আপনারা দেখরা যে মোটরসাইকেলর যে টিপগুলা, দুম ধারাক্কা টিপ চলের। সুনামগঞ্জ, সুনামগঞ্জ। দুইজন 450 মনে হয়। হ্যাঁ। ও, ওখানে সুনামগঞ্জ থাকের। যাই হোক, আমরা আপনারারে যেটা দিলাম কুমারগাঁও বাস টার্মিনাল থাকি, তবে মহিলা যাত্রী অকলর লাগি একটু সমস্যা অই গেছে বেশি। কই যাইতা দাদা? তে গাড়ি পাইছইন না নি? একলা নি? এই তাকে অবরোধ জানইন না নি আজকে? সকালে চলছিল নি? এখন তো মোটরসাইকেলও যাইতা পারতা নায়। দেখউক্কা, ওটা প্রাইভেট কারও মিলে নি? ও, দেখউক্কা। যাই হোক, মোটরসাইকেল সার্ভিসটা দুম ধারাক্কা চলের এবং মোটরসাইকেল সার্ভিসে মানুষ। ভালা আছইন নি? আমরা কুমারগাঁও বাস টার্মিনাল থাকি দেখাইলাম। সকালে একটা ভিডিও দিছিলাম, এখন একটা দিলাম। আমরা আছি সারাদিন থাকি আপনারার লগে। ইনশাআল্লাহ, ওই যে মহিলা যাত্রী তারা একটু প্রবলেমো পড়ি গেছইন, মহিলা যাত্রী অকল। আপনারা মহিলা যাত্রী অকলরে, এরার লাগি একটু সমস্যা। আর বাদ বাকি পুরুষ যাত্রী কেউ আটকের না, মোটর বাইকে বিভিন্নভাবে তারা যাইতা পারে। হ্যাঁ? কিতায়? হুন্ডার একজনে নি? একজনে কত? এরা দুইজনে যায় দেখি যে 400 টাকা। 400 টাকা। হ্যাঁ? 300 টাকা, লাস্ট পর্যন্ত 300 টাকা। এরা দুইজন তো যায় 400 টাকায়। হ্যাঁ? দুইজন না, এখন 300 টাকা। এখন 300 নি? আচ্ছা, ওলা বাড়া নি বা? এ অতিরিক্ত বাড়া অই গেল। হ্যাঁ? তারা নু কইলো দুইজনে 400 টাকা। দুইজনে 600 নি? ও, তো মোটরসাইকেল অতিরিক্ত বাড়া নি। যাই হোক, আমরা আপনারার কাছে যে ভিডিও দেখাইলাম, আজকে মোটরসাইকেলর কপাল খুলি গেছে। যারাও মোটরসাইকেল ড্রাইভ কররা, তারাও মাল মাররা। আমরা বিদায় নিলাম, সবাই ভালা থাকউক্কা, সুস্থ থাকউক্কা, ভিডিওগুলা দেখার সুযোগ করি দেউক্কা সবে। মোটরসাইকেল এখানে পুরা fully motorcycle team মারের, বেশ কিছু মোটরসাইকেল আছে, আপনারা দেখউক্কা। আর আসলে এটা হঠাৎ করে বারই গেছইন তো সব। যাই হোক, চালাউক্কা। ও দেখউক্কা, মোটরসাইকেল মহিলা অকলও যাইরা কিন্তু। আপনারা দেখউক্কা, মহিলাও যাইরা। ও দেখউক্কা, মহিলা অকল মোটরসাইকেল যাইরা। সিঙ্গেল মহিলা যারা আছইন, তারা যাইতা পাররা। আর ডাবল যারা আছইন, তারা একটু বেশ বাচ্চা কাচ্চা যারা, এই, সুনামগঞ্জ, সুনামগঞ্জ, সুনামগঞ্জ যাইবা নি? লাইভ চলে, লাইভ চলে। কই যাইরা, কই যাইরা? নিজস্ব নি, নিজস্ব নি? তখন আমরা বুঝতাম কিলা কোনখান টিপর আর কোনখান নিজস্ব, এটা তো বড় সমস্যা অই গেছে। আচ্ছা, যাই হোক, অনেক প্রবলেম আছে, অনেক সমস্যা আছে, আসলে বুঝা বড় কঠিন। তোমার দেখা যার না, তোমার মুখ দেখা যার। টিপ চলের নি, টিপর নি, টিপর নি? জি ভাই, মোটামুটি টিপটা অর না আগে, আমরা চাইলাম আগে, ভাই। লম্বা টিপ মারছো নি একটা? না, ও লম্বা টিপর অপেক্ষা করাম ভাই। হ্যাঁ? সিলেটের ম্যাগাজিন। লম্বা টিপ অইছে না নি? জি না ভাই। লম্বা এটা লইলা একবারে, কালকে সকালে আইলা আর ঘুরিয়া ঘুরিয়া। একবারে 2-3 হাজার টেকা অইতো, অই যেত একটা। কি জাত গাড়ি চালায়? কি জাত গাড়ি চালায়? তে এই মোটরসাইকেল দি কিতা করইন তে? তে উবার কইতে? ও, ওটা নি? আচ্ছা, আচ্ছা। তে প্যাসেঞ্জার অইছে না নি আজকে? কত রুজি অইছে? 2-3 হাজার? 1800 টেকা অইলে তো বহুত। আচ্ছা, 1800 করছইন, কম করলা নি? ও, যাই হোক। 1800 এখন 8000 অই গেল নি? লইলা, লইলা, সুনামগঞ্জ, সুনামগঞ্জ। সুনামগঞ্জ। কই যাইতা, সুনামগঞ্জ নি? সুনামগঞ্জ। দাম দর অইছে নি তারার লগে? দাম দর অইছে, বাসর ভাড়া তো মনে অইলো 50 টেকা বাসর ভাড়া। আর তারা কত? 500 টেকা করে দিছে। জনে নি? জনে 500 টেকা নি? বেশি অই যায় তো। জনে 500 টেকা অইলে বেশি অই যায়। দেখউক্কা, মোটরসাইকেলে খালিয়া তুলিলার মানষরে। জনে বুলে 500 টেকা ভাড়া, বুঝরা নি? সুনামগঞ্জ। যাই হোক, প্রিয় দর্শক অকল, আমরা বিদায় নিলাম। সব ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদ থাকউক্কা, নিরাপদ রাখউক্কা, আর আমরার লগে থাকউক্কা, চ্যানেলটা সাবস্ক্রাইব করউক্কা, ভিডিওটা দেখার লাগি সবর কাছে পৌঁছে দেউক্কা। আল্লাহ হাফেজ।